這張信就係保祿寫个信，寫分該兜相信主耶穌个人，在厄弗所个地方繃个。恁樣寫到： 厄弗所第1章第1到23節。 𠊎保祿，就係耶穌救主派个人，照上帝愛个。𠊎寫這張信分你兜儕上帝擇著个人，就係信主耶穌救主个人，在厄弗所个地方繃个。𠊎希望自家个阿爸上帝佮主耶穌救主分你兜儕个平安定心，佮祝福你兜儕，因為佢恁好心。跪拜感謝上帝，就係自家主耶穌救主个阿爸上帝。因為攏總天堂項个福氣，佢交分自家个。佢交分自家个天堂个福氣，因為自家相信耶穌救主。打吂創出這世界，上帝都擇自家變耶穌救主个人呢。就係恁樣，在上帝个面前，自家曉清淨無缺點。就係因為上帝恁惜自家，打耶穌救主，上帝先決定正自家變上帝个細人。這就係照上帝單儕愛个。就係因為係樣，自家愛跪拜感謝上帝。打佢恁惜个倈，上帝交分自家這恁大个愛，因為佢恁好心。上帝贖轉自家用耶穌救主流出个血，意思到自家做个罪得到原諒个。上帝恁樣做，因為佢恁惜自家，佮因為佢恁好心。上帝交分自家這恁大个愛，照上帝个攏總聰明智慧。照上帝單儕愛个，上帝講分自家知佢決定正个秘密。打吂創出這世界，上帝先決定正个，該秘密會發生出來打耶穌救主。上帝決定正个救主會做阿頭。過仔，攏總天堂項佮這世界項个，會共下做一下佮救主。這攏總會發生出來，照上帝決定正个時間。攏總上帝做个，就係照上帝佢單儕愛个，佮佢單儕決定正个。打一開頭，上帝都擇𠊎兜儕个，所以𠊎兜儕曉變上帝个人，因為有佮救主做一下个。就係恁樣，𠊎兜儕耶和華人曉跪拜最上个上帝。𠊎兜儕就係最先頭有希望對救主个。你兜儕也係變上帝个人呢，因為你兜儕有聽該真个教導，就係上帝个好消息，曉救你兜儕。就係因為你兜儕相信耶穌救主，上帝分你一隻接印。你兜儕就係佢个人呢。該接印就係聖靈。上帝會交分你个聖靈照佢實證過个。該聖靈就係做定頭，到自家得到攏總上帝實證過个。自家定著會分上帝贖轉變上帝个人。就係恁樣，自家攏總來跪拜恁上个上帝。就係因為係樣，該隻時𠊎聽到你兜儕相信主耶穌个，佮聽到你兜儕恁惜攏總相信上帝个人，𠊎無停恬感謝上帝，因為著你兜儕。𠊎禱告个時節，𠊎也恬念你兜儕个名。𠊎求自家主耶穌救主个上帝，就係恁上个阿爸上帝，分你上帝个聖靈。該上帝个聖靈會分你兜儕聰明智慧，佮會分你兜儕知講到上帝个，所以你兜儕過知佮過識上帝。𠊎求上帝開你兜儕个思想，所以你兜儕曉分明，上帝喊著你兜儕个時節，你兜儕有恁好个希望。過愛你兜儕曉知，上帝有準備正恁多佮恁大个福氣分攏總上帝个人。過愛你兜儕也會知，上帝个權力係有恁厲害對相信上帝个人。這上帝恁厲害个權力，就係一樣上帝用个權力，該隻時搣耶穌救主翻生起來，過愛放耶穌救主坐天堂項，坐上帝个正手析坐。耶穌坐个位，就係最上佮最高个位，比攏總王、攏總神仙，也係攏總名掌權在這今下个世界个，也係在第二擺个世界个。攏總權力分上帝放去耶穌救主个腳下个。上帝也交下救主分信主人來做阿頭對攏總東西。信主人就係主耶穌个分身，就係救主搣信主人佮攏總東西變十足个。